హాయ్ అండి. ఈ రోజుతో మా పాపకి ఎగ్జామ్స్ అయిపోయినాయండి. బాగా కష్టపడిపోయిందని చెప్పేసి నేను మసాలా చేద్దామని ఫిక్స్ అయిపోయానండి. అందుకని ఆనియన్స్ తరిగేసానండి. తర్వాత మరమరాలు వేసుకొని ఉప్పు, కారం, శనగపప్పు, శనక్కాయ పప్పు, ఇంట్లో కొంచెం మిక్చర్ ఉన్నాయండి, అవి కూడా వేసాను. మనకు కావాలంటే టమాటా కూడా వేసుకోవచ్చండి. నేనైతే వేయలేదు ఇక్కడ, ఎందుకంటే మా పాపకి లైట్గా కోల్డ్ ఉంది, అందుకని వేయలేదు. మొన్న బార్బీక్యూకి వెళ్ళినప్పుడు స్వీట్స్ బాగా తింది, అందుకని కోల్డ్గా ఉంది, మళ్ళీ ఎక్కువైపోయిద్ది అని చెప్పేసి టమాటా అనేది స్కిప్ చేసేసాను నేను. ఇప్పుడు అన్నీ వేసేసుకొని వాటిని అనేది మనం బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు దాన్ని ప్లేట్లో పెట్టేసేసానండి. స్పూన్ వేసేసి పాపకి తీసుకొని వెళ్తాను. ఇదిగోండి, ఇప్పుడైతే నేను తీసుకున్నాను, ఇస్తున్నానండి. కానీ అయితే చూద్దాము ఎలా ఉంది. చాలా బాగుందని చెప్పిందండి తనైతే.